멜론 가족 여러분 둘 셋 방탄! 안녕하세요 방탄소년단입니다. 저희가 드디어 Love Yourself 승허로 돌아왔습니다. Love Yourself 허는 학교, 화양연화 윙스에 이어 저희 방탄소년단의 새 시리즈 Love Yourself의 시작을 알리는 앨범입니다. 내년까지 이어질 Love Yourself 시리즈의 첫 번째 앨범이라니 정말 기대가 되는데요. 타이틀곡 DNA는 어떤 곡인가요? 네, 타이틀곡 DNA는 청춘의 풋풋함수, 태기넘치는 사랑의 마음을 담은 곡으로써 우리 둘 사이에 달초부터 문명적으로 DNA부터 하나였다는 의미를 담은 그런 곡이죠. 그렇습니다. 타이틀곡 뿐만 아니라 세계적으로 가장 핫한 체인스모커스와의 콜라보곡 Best On Me 모두의 파이티 파이퍼, 마이 트랍, 고민보다곡, 인트로, 세렌디피티, 아우트로, 허드, 13개의 트랙으로 알차게 추측되어 있습니다. 많이 많이 들어주시기 바랍니다. 네, 오늘 함께 공개된 DNA 뮤직비디오도 놓치지 말고 플레이해주세요. 네, 방탄소년단의 멤버들 셰프 송헌. 많은 사랑 부탁드립니다. 감사합니다.